讲是死人骨头，我真正要倒伫遮，真正，袂讲话。你精神啊？你讲啊？我啥物名？阿妈，你拄则有喊你哦。啊！我喊你啥？我讲啥？讲啥物？你真正最夭寿的放某放囝，还阁有你若有听到，你当作无听到，好无？阿妈，你已经做甲真好啊！你是知影啥？阿妈，